장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 1. 필요한 도구를 준비합니다. 드라이버 세트, 진공 청소기, 고급 열전도 소재가 필요합니다. 2. 먼저 컴퓨터를 완전히 끄고 전원 케이블을 분리합니다. 3. 케이스를 열기 위해 나사를 제거합니다. 케이스의 나사는 일반적으로 드라이버로 쉽게 제거할 수 있습니다. 4. 내부를 청소하기 전에 진공 청소기를 사용하여 먼지를 제거합니다. 이러한 과정은 발열을 줄이고 성능을 향상시키는 데 중요한 단계입니다. 5. CPU 쿨러를 찾아 나사를 풀어 조심스럽게 제거합니다. 이때 쿨러가 CPU에 부착되어 있으므로 부드럽게 돌리면서 떼어내세요. 6. CPU 레귤레이터를 확인하고 필요에 따라 새 것으로 교체합니다. 이 과정에서 전해질이 있는 고급 열전도 소재를 사용하여 CPU와 쿨러 간의 열전도율을 높이는 것이 중요합니다. 7. 레귤레이터를 교체한 후 쿨러를 다시 장착하고 나사를 조여줍니다. 8. 모든 부품이 제대로 장착되었는지 확인한 후 케이스를 닫습니다. 9. 전원 케이블을 연결하고 컴퓨터를 켭니다. 정상적으로 작동하는지 확인합니다. 이 과정이 복잡하게 느껴지시나요? 이럴 때 저희가 제공하는 무료 전문 진단 서비스를 이용해보세요. 또한 이동이 불편하신 분들을 위해 문 앞 픽업 및 배달 서비스를 제공하고 있습니다. 10. 컴퓨터의 성능을 확인한 후 필요할 경우 추가적인 조치를 고려해보세요. 수리 전 견적을 통해 비용을 미리 확인할 수 있으므로 고민하지 마시고 연락해주세요. 이 단계들을 통해 델 에일리언웨어 P43F의 CPU를 간단하게 조정할 수 있습니다. 성능 개선을 위한 지속적인 관리가 필요합니다. 전문가의 도움이 필요하시다면 전화 없음, 이동 없음으로 서비스 요청이 가능합니다. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.